އެކި އުނދަގޫތައް މިވަނީ. އެހެންނަމަވެސް މީގެ ތެރޭގަސް އެކި މީހުންނަށް ވެސް ގިނަ ބަޔަކަށް ކުރިމަތިވާ އެއްކަހަލަ ބައެއް އަލާމާތްތައް ވެސް މީގެ ތެރޭގަ ހުރުމާއެކު އަޅުގަނޑުގެ ހަމަ ބެލުންތެރިންގެ މައުލޫމާތަށްޓަކާ މިކަހަލަ ބައެއް މައުލޫމާތުތައް ހިމެނޭ ސްޕޮޓެއް ހިއްސާކޮށްލާނަން. ކޮވިޑްގެ ބަލިން މި ސަލާމަތްވާ މީހުންގެ އަނެއް އެބަހުރި ލޯންގް ޓާމް، އެހެން ވަރަށް ދިގު މުއްދަތަކަށް ދިމާވާ ބައެއް ކަންތައްތައް އެބަހުރި. މި އާ ބައްޔަކަށް ވެފަ އެކަމަކު މި ބަލީގެ ސްޓަޑީސްތައް މިހާރު ހަމަ ރިސާޗް އެއްޗެއް ކުރިއަށް ދަމުންދަނީ އެކި ގައުމުތަކުގަ. އެންމެ ފަހުން މި ޕަބްލިޝް ކުރި ޑޭޓާސް މި 6 މަސް ފަހުން ހަދާފަ ހެދި ޑޭޓާސްތައް ވެސް މި ދައްކަނީ ބޮޑު ޕަސެންޓޭޖެއްގެ މީހުންގެ އެންމެ ބޮޑަށް ހުންނަ އެއް އަލާމާތަކީ ވަރަށް ވަރުބަލިވެފަ ހުންނަކަން. އެހެންވީމަ މި އަނެއް ގިނަ މީހުންނަށް މިކަންތައް އިހުސާސް ކުރެވިދާނެ ވަރުބަލިކަން. މިކަންތަކީ ވަރަށް ހަމަ މި މަސްތަކުގެ ބާރު ނެތުމާ، ވަރުބަލިވުމާ، ކަމެއް ނުކުރުމާ، ކަމެއް ކޮށްލާ ބޮނޑިސް ވަރަށް ބޮޑަށް ވަރުބަލިވެފައި ހުރުން. އެހެންވެ ވަރަށް މުހިންމު ކަމެއް ރަނގަޅު މި ރެސްޓްކޮށް، ރަނގަޅު ހަށިގަނޑަށް ރިކަވަރީ ޓައިމް ދީ، ގިނައިން ދިޔާ އެއްޗެއް ބޭނުންކޮށްގެން. އޭގެ އިތުރަށް މި ހަމަ އެންޒައިޓީއަކީ ވެސް ވަރަށް ހަމަ ކޮވިޑްގަ ވަރަށް ގިނަ ބޭފުޅުން ތަހައްމަލް ކުރާ އެއް ސިމްޕްޓަމްސް. ފުދޭވަރަކަށް ހަމަ ގިނަ ބޭފުޅުން އެބަ އެއީ ދެތިން ރީޒަނަކަށް ވެދާނެ. ކޮވިޑް ތެރޭގަ އަޅުމެން މި ތަހައްމަލް ކުރަމުން މިދިޔަ ސްޓްރެސް، ގޭގަ ބަންދުވުމާ، މުޅި ލައިފަށް މިއާ ބަދަލުތަކާ ހުރިހާ އެއްޗަކާއެކު ސްޓްރެސްއާ އެއްކޮށް، އަނެއްކާ ބަލި ޖެހުމާއެކު އެންނަ އަނެއް ފިޔައާ، އަނެއް ބަލީގެ ސަބަބުން ތިމާއަށް ދިމާވާނެ ކަމެއް ހެން ނޭނގޭނެ ކޮންމެ ކަމެއް ވެދާނެ ކަމަށާ އޭގެ ހުރި ބިރުވެރިކަމާ ހުރިހާ ކަމަކާ ހެދިސް ކަންނޭ ސްޓްރެސް އެހާ ބޮޑީ. އެހެންވެ އެންޒައިޓީ ވަރަށް ބޮޑަށް ހުރޭ. ނިދަން އުނދަގޫ ގިނަ ބޭފުޅުން ހަމަ އަޅުގަނޑު ކައިރީ މިހާސް ރަނގަޅުވެގެން އަންނަ ބޭފުޅުން ދަންނަވާނެ މީ ތިމަންނަ ނުވެ ނިދޭ، ނިދާފަ އަވަސް އަވަހަށް ހޭލެވޭ. މީ ހަމަ ދެން އެހެން ގައުމުތަކުގަ ހަމަ މި ބަލިން ރަނގަޅުވެފަ ހުންނަ މީހުންނަށް ހަމަ އިހްސާސްވާ ކަންތައްތައް މި ނިދަން ވެސް އުނދަގޫވުން. އެއާ އެއްކޮށް މި ފާހަގަކޮށްލެވޭ ބައެއް ބޭފުޅުންގެ ހަމަ އިސްތަށިވެސް، އަނެއް ބޮލުން އިސްތަށިވެސް ކޮންމެސް ވަރަކަށް ފައިބާ ކަމަށް. ދެން އޭގެ އިތުރަށް ބައެއް ފަހަރު މި ފުއްޕާމޭގަ ކޮވިޑް ވަރަށް ބޮޑަށް ޖެހުނީމަ އެބަހުރި ނޭވާ ކުރުވުމެއް. އެއީ ދެން ފުއްޕާމޭގެ ތެރޭގަ ލަކުނޑު ލާފައި ގޮތަށް ހުރީމަ ހުންނަ ނޭވާ ކުރުމެއް އެބަހުރި. މި ކަންތައްތައް ހަމަ ފުދޭވަރަކަށް ދުވަސް ދެން ހަމަ ލާސްޓް ކޮށްފާނެ. ބައެއް ފަހަރު ވަރަށް ބޮޑަށް އަނެއް ލަކުނޑު ލާ ހަލާކުވެ ހުރެއްޖިއްޔާ މި ކަންތައް އެބަހުރޭ ހަމަ މި ލައިފް ލޯންގްކޮށް ވެސް. ދެން މީގެ ވަރަށް ސިވިއާ ޑިޒީޒްތަކުގަ ރަނގަޅުވާ ބޭފުޅުންގެ ހަމަ އޮކްސިޖަން ވެސް ދަށްކޮށް ހުރޭ. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ބަލާލާއިރު ވަރަށް މުހިންމު ކަންނޭނގެ ހަށިގަނޑަށް މި ރިކަވަރީ ޓައިމް ދީފަ އެކަހަލަ އަލާމާތްތަކެއް ހުރެއްޖިއްޔާ ހަށިގަނޑަށް އެހާ ބޮޑަށް ސްޓްރެސް ނުދިނުން. އަނެއް އަންހެލްތީ އަނެއް ހުރިހާ ހެބިޓްސްތަކެއް މިހާރު އަޅުމެން ދުރުވެވޭތޯ ބެލުން. މީގެ ތެރެއިން ވަރަށް ފާހަގަކޮށްލަން ހަމަ މި ސިނގިރޭޓާ، ދުމާ، ކުނޑިއާ އެއްޗިސުން ދުރުވެ، ރަނގަޅު މި އެންވަޔަރަމަންޓްގަ ރަނގަޅު ކައިގެން ނިދައިގެން ރަނގަޅު އެކްސަސައިޒް ކޮށްގެން އުޅުން. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހަފްތާއަކު އެއްދުވަހު މި ގެނެސްދޭ ހާލު ބެލުން ޕްރޮގްރާމް މިރޭގެ މައުޟޫއެއް ގޮތުގަ ކަނޑައަޅާފަ މިއޮތީ ކޮވިޑް-19އަށް ފަރުވާ. އެހެންވީމަ ތިބޭފުޅުންގެ ހިތްޕުޅުގައި އެއްވެސް ސުވާލެއް އުފެދޭ ކަމަށް ވާނަމަ 33686 މި ނަންބަރު ފޯނަށް، މި ނަންބަރަށް ގުޅުއްވައިގެން، އެތެރެހަށީގެ ހާއްސަ ޑޮކްޓަރ، ޑޮކްޓަރ މުހައްމަދު އަލީ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ މިރޭ ބައިވެރިވެވަޑައިގަންނަވާނެ. އެހެންވީމަ ޑޮކްޓަރ ކުރައްވަން ބޭނުންފުޅު ސުވާލެއް އޮތް ކަމަށް ވާނަމަ ތިބޭފުޅުންނަށް 33686 މި ނަންބަރަށް ގުޅުއްވައިގެން އެ މައުލޫމާތު ސާފުކުރަން. އަޅުގަނޑު ޕްރޮގްރާމްގަ އަދި ގާތްގަނޑަކަށް 30އަކަށް މިނެޓު އެބައި އެހެންނޫންތޯ. ވަރަށް ދަންނަވަން ޖެހެނީ އަސްލުގަ މި ގުޅަން ތިބި މީހުންނަށް ބަލާއިރު ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެކޭ. އެހެންނަމަވެސް މި ވަގުތުކޮޅުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ހިއްޕަވާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. އިނގޭތޯ؟ އަނެއްކާވެސް އަޅުގަނޑުމެންގެ އިތުރު ބެލުންތެރިޔަކާ ގުޅާލެވިފަ މިވަނީ މިފަހަރު އާމިނަތު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް މި އާމިނަތު އަޑު ވަރަށް މަޑު އަޅުގަނޑަށް. އިނގޭތޯ؟ އާދެ. އަޅުގަނޑުގެ ސުވާލަކީ، މިހާރު އަޅުގަނޑު ކޮވިޑް ޖެހިފަ މިހާރު ރަނގަޅުވެފަ މިހުރީ. ދެން އަޅުގަނޑަށް ވާގޮތަކީ މި އެއްކަލަ ބަލާ މި މިހެން އުޅޭ ބިޒީކަމެއް އުޅެ އުޅެލާ އުޅޭއިރުގަ އެކަ ސިކުނޑި ހީވަނީ އެއްކަލަ މި އެކަ ފެއިންޓްވާ ވައްތަރަކަށް މި ކުޑަކޮށް މި ފެއިންޓްވާ ވައްތަރަކަށް ދާން ހީވަނީ. ދެން ވާގޮތެއް ވެސް ދެން އެކަ މި ތަނެއްގަ އިށީނދެފަ އޮވެފަ މި ތެދުވާއިރުގަ ވެސް ހުންނަނީ ހުޅުތަކުގަ، ހުޅުތަކުގަ ރިއްސާފަ. ދެން އަނެއް، ދެން ބައެއް ފަހަރު އެއްކަލަ ހާސްވެ، ހާސްވާ ގޮތަށް އެހެން ވަނީ. ދެން ބަލާއިރުގަ ހީވަނީ އެއްކަލަ ބަލާ ދިމާލަށް އެއްޗަކަށް ނުވަތަ ލިޔުމަކަށް އެއްޗަކަށް މިހެން ބަލާއިރުގަ އެ ލިޔުންގަނޑު ވެސް ހީވަނީ އެއްކަލަ މިހެން އަނެއް އަކުރު އަނެއް އަކުރާ ގުޅިފަ އެގޮތަށް ހުންނަނީ. ދެން މިހެން އުޅޭއިރު ދެން އެންމެ ފަހު ކަމަކަށް މި ވާގޮތަކީ އަނެއް ސިކުނޑި، މެންޓަލް މައްސަލަތައް ދޯ، ނިދުމުގެ އުނދަގޫތަކާ ހަމަ މިކަހަލަ ކަންތައްތައް ވަނީ. ދެން އަޅުގަނޑު އަނެއް މިހެން މެންޓަލްގެ މައްސަލަ ދިމާވެއްޖެ ހާލަތެއްގަ ތިބޭފުޅުން ތިބުނަނީ އަނެއް އެކްސަސައިޒްކޮށް ނޫނީ ސްލީޕް ތެރަޕީ ކޮންމެސް އެއްޗެއް ކަމެއް ކޮށްލައިގެން ނިދޭ މަސައްކަތް ކުރަން. އެ ސުވާލަކީ އެކަހަލަ އެއްވެސް ކަމެއް ނުވެ މެންޓަލް ޑޮކްޓަރަކަށް ދައްކަން ބޭނުންވާ ހިނދުގަ ވަރަށް އުނދަގޫ އެބަ ވޭ އަނެއް ޑޮކްޓަރ ދައްކަން. މިސާލަކަށް އައިޖީއެމްއެޗް ދައްކަން ބޭނުންވާ ނަމަ އެބަ ކިއުގަ އިންނަން އެބަ ޖެހޭ ގާތްގަނޑަކަށް 2000 މީހެއްގެ އެންމެ ފަހަތުގަ. ދެން މިހާ ހާލަތުގަ ކިހިނެއްތޯއޭ މެންޓަލް މީހަކާ ނޫނީ އަނެއް ސައިކޭޓްރިސްޓަކާ ހިސާބަށް ދާނީ؟ އެންމެ ސިވިއާ ހާލަތަކަށް މި އަނެއް ޕޭޝަންޓް ދާ ހިނދުގަ. އެއީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު ސުވާލެއް. މި އަޅުގަނޑަށް މިވާ ހުރިހާ ކަންތައްތަކާ އެއްކޮށް އަޅުގަނޑު ދެންމެ ލާސްޓް ކުއެސްޗަންއަކަށް ހަމައެކަނި ރޭސް މިކޮށްލަނީ މި ކޮންސާން. އަޅުގަނޑު މިއަދުވެސް މަސައްކަތްކުރިން ހަމަ އައިޖީއެމްއެޗްގެ އަނެއް ޑޮކްޓަރަކަށް ވާހަކަ ދައްކާލަން. އަޅުގަނޑު ރާއްޖެތެރޭގަ އުޅޭ މީހުންނަށް ހިނދުވެފަ އަނެއް މާލެ އައިސް މިހެން ވަރަށް އުނދަގޫވޭ ހަތަރު ނޫނީ ތިން ހަތަރު ދުވަސް ތެރޭގަ ޑޮކްޓަރެއް ހޯދާލައިގެން ގުޅާލަން. މިސާލަކަށް ކުރީގަ ނަމަ އޭޑީކޭއިން އަޅުގަނޑަށް ހަމަ ދައްކާލެވޭ. މިހާރު ވަރަށް އުނދަގޫވޭ. ދެން އައިޖީއެމްއެޗަށް ގުޅާލީމަ އެ ބުނަނީ އަނެއް 2000 ޕޭޝަންޓުންގެ އެންމެ ވެއިޓް ލިސްޓް ވެސް އެބަ އިނޭ. ދެން މި ހާލަތުގަ ކިހިނެއްތޯއޭ އެންމެ އަވަސް ފަރުވާއެއް ހޯދާނީ؟ އެއީ އަޅުގަނޑުގެ ސުވާލަކީ. އަސްލު އާމިނަތު ފާހަގަކުރެއްވީ ޑޮކްޓަރ ދައްކަން އުނދަގޫ ވާހަކަފުޅު އެއްނޫންތަ؟ މި ވިދާޅުވި ކަންތަކަށް ކުޑަކޮށް އަލި އަޅުވާލާފަ އަޅުގަނޑު އެ މައުޟޫއަށް ވެސް ދާނަން. ވިދާޅުވި ކަންތަކުގެ ތެރޭގަ އެއްކަމަކަށް މިއޮތީ ހުޅުތަކުގަ ރިއްސުން އެހެންނޫންތަ؟ ތެދުވެލާ ހަދާލާ ހިނގާލާ ހަދާލީމަ ހުޅުތަކުގަ ރިއްސާ ރިއްސުން. އެހެން ދިމާވެ ކޮވިޑްގެ ސަބަބުން، ކޮވިޑް ވައިރަލް، މި ވައިރަލް އިންފެކްޝަންގެ ސަބަބުން ވެސް ބައެއް ފަހަރަށް މި ހުޅުތަކަށް އެބަ އެޓޭކް އާދޭ، ޕޯސްޓް ވައިރަލް އަނެއް އާތްރައިޓިސް އެއް ކަހަލަ ގޮތަކަށް ނޭވާ، މި އިންފެކްޝަން މި ޖެހެނީ ހަމައެކަނި ނޭވާލާ ނިޒާމަކަށް ނޫން، އެހެން ހުޅުތަކަށް ވެސް ބައެއް ފަހަރަށް އެބަ އަސަރު ކުރޭ. އަނެއް ސަބަބަކަށް މި އޮންނަނީ މި ކުރިން ހުރި ރާއްޖެ ބަލި ކަހަލަ ކަމެއް އިނގޭތޯ. އޭތި ފްލެއަރ އަޕްއެއް އެބަ އާދޭ. ނޫނީ ވެއްޖާމު އެ ނުފެނި ހުރެފަ އޭގެ އަލާމާތްތައް ވެސް ފެންނަން އެބަ ފަށާ. އެހެންމަ އެއްކަމަކަށް މި އޮންނަނީ ޕޯސްޓް ވައިރަލް އާތްރައިޓިސް އެއްކަމަށް ވާނަމަ، އެޔަށް މި ހަމަ މަޑުމަޑުން ކަސްރަތު ކުރަން މި ޖެހެނީ. ވަކި ބޭހެއް ގިނަ ފަހަރަށް ނޯވޭ ފަށާކަށް. ހަމަ ކަސްރަތު ކުރުން، ހާއްސަކޮށް މޫދު ކަސްރަތު ކަހަލަ ކަސްރަތު ކުރުން މިއަށް މި ރަނގަޅު ކުރަން ކުރަން ޖެހޭ ކަންތަކެއް. ދެން އެއާ އެކީގަ ބަލަންވާނެ މި ރާއްޖެ ބަލީގެ އަލާމާތްތަކެއްތޯ މި ފެށެނީ އިނގޭތޯ. ދެން ރާއްޖެ ބަލީގެ އަލާމާތްތަކެއް ކަމަށް ބޮޑަށް މި ބެލުންތެރިންނަށް މި ދަންނަވާލަންޏާމުން ދަންނަވާލެވޭނީ ރާއްޖެ ބަލީގެ އަލާމާތްތަކުގެ ތެރޭގަ މި ހިމެނެނީ ހުޅުތަކުގަ ރިއްސުން، ހާއްސަކޮށް ސިމެޓްރިކަލް ދެފަރާތުގަ ނޫނީ ދެކަކުލުގަ ދެ އަތުގެ ކުޑަހުޅުގަ މި ހާއްސަކޮށް ކުޑަހުޅުތަކަށް ވާ ގޮތަށް ރިއްސުމެއް، ދުޅަވުމާ އެކީގަ ބައެއް ފަހަރަށް އައިސްދާނެ. ދެން އެ ރިއްސާ ރިއްސުން އިތުރުވާނެ ހެނދުނު ގަޑީގަ އިނގޭތޯ، ހެނދުނު ހޭލާ ގަޑީގަ. އެހެންމަ ފައި އަޅާލަން އުނދަގޫވެދާނެ ހެނދުނު ހޭލާ ގޮތަށް. ދެން އެބޭފުޅުން ހެނދުނު ހޭލާއިރުގަ ކަންތައްތައް ކުރަން ވެސް އުނދަގޫވާނެ. ދެން މަސައްކަތް ކޮށްލާ ހަދަން ފެށީމަ، އެއްފައި ހަލުވާލަން ފެށީމަ، ދެން ބައި މި ކުރީގަ މި ވިދާޅުވާނެ އަވި އަރަން ފެށީމަ ރަނގަޅުވާނެ އިނގޭތޯ. އެ ދެން ރާއްޖެ ބަލީގެ އަލާމާތް ކަމަށް ބަލާނެ. ކުޑަކޮށް މަސައްކަތް ކޮށްލާ ހަދަން ފެށީމަ ރަނގަޅުވުން. ދެން އެގޮތަށް ވާނެ ހަމަ ޕޯސްޓް ވައިރަލް އާތްރައިޓިސްގަ ވެސް. އެހެންމަ ބްލަޑް ޓެސްޓުން ބަލަން ވާނެ. ދެން ކަސްރަތުކޮށް ހަދަން ފެށީމަ ރަނގަޅުވަމުން ދާކަމަށް ވަންޏާ ޕޯސްޓް ވައިރަލް އާތްރައިޓިސް އެއްކަމަށް ބަލާނީ. ވައިރަސްގެ ސަބަބުން އަންނަ ހުޅުގަ ރިއްސުމެއް ކަމަށް ވާނީ. އެކަމަކު ކަސްރަތު ކޮށްލާ ހަދަން ފެށީ ރަނގަޅު ނުވާ ކަމަށް ވަންޏާމު ރާއްޖެ ބަލީ ކަންތައް ކަމެއްތޯ ބަލަން މި ޖެހެނީ އިނގޭތޯ. ދެން ނަފްސާނީ އުނދަގޫތަކަށް، ތެދުފުޅެއް މުޅި ދުނިޔޭގަ ވެސް އެންމެ ގިނަ މި ކޮވިޑަށް ފަހުގެ އައި އެއް ބައްޔަކީ މި ނަފްސާނީ އުނދަގޫތައް. އެއް ސަބަބަކީ މި ހާއްސަކޮށް ހަމަ ދެންމެގަ ވީޑިއޯ ކޯލް ވެސް ޑޮކްޓަރ މޫސާ ހުސެން ވެސް ވިދާޅުވި ގޭގަ ބަންދު ވެފަ ތިބެން ޖެހޭ ތިބުމާ، ގިނަ ވަގުތު އެއްތަނެއްގަ ތިބެ ކުޑަ ތަންކޮޅެއް ތެރޭގަ އަދި ހާއްސަކޮށް ރާއްޖޭގަ މި ތިބެން ޖެހޭ ތިބުމާ އެކީގަ ދިމާވާ ނަފްސާނީ އުނދަގޫތައް އިނގޭތޯ. ދެން އެއާ އަދި އޭގެ އިތުރުން ކޮވިޑް ޖެހޭ ބަލި މީހަކަށް އެ އަންނަ ހިތްބިރުގަތުމާ، މި ބަލީގެ ނުރައްކާތެރިކަން މި އެނގިފަ އޮތްވަރާ، އެ ބަލީގެ ޑީޓެއިލްސް އެނގިފަ އޮތްވަރުން އެ އަންނަ ނަފްސާނީ އުނދަގޫތަކާ ހެދި ވަރަށް ބައިވަރު އުނދަގޫތައް އެބަ ދިމާވޭ. އެއާ އެކީގަ ހަމަ ނޭވާ ކުރުވާގޮތް ވެސް އެބަ ވޭ އިނގޭތޯ ނަފްސާނީ އުނދަގުލާ ހެދި. އަދި ނަފްސާނީ އުނދަގުލާ ހެދި މި ކުރިން ނޭވާ ހިއްލާ ބަލި މީހެއް ވެއްޖެ ނޫނީ ނޭވާ އުނދަގޫ ކުރާ ބަލި މީހެއް ވެއްޖެ ނޭވާ އުނދަގޫ ކުރަން ވެސް ފަށާ ނަފްސާނީ އުނދަގުލާ ހެދި އިނގޭތޯ. އެންޒައިޓީ ނުވަތަ މި އަންނަ ހައިޕަވެންޓިލޭޝަން ނޫނީ ތަންކޮޅެއް އަވަސް ނޭވާލުން ކަހަލަ ކަންތައްތަކާ މި އަންނަ ކަމަށް ވަންޏާ އެއާ ހެދި ނޭވާލާން ވެސް އުނދަގޫ، އެޒްމާ އެޓޭކްސް ވެސް އެބަ އާދޭ އިނގޭތޯ. ދެން މިއަންނަނީ ނިދުމަށް އުނދަގޫވުން. ނޫނިއްޔާ ރޭގަނޑު ގަޑީގަ އެ ވިދާޅުވިހެން ހަމަ ނިދަން އެއްވެސް ވަރަކަށް ނުނިދޭ ގޮތްވުން. އެ ހަމަ ކޮވިޑާ ގުޅިގެން ކޮވިޑް އިޓްސެލްފް ނޫނީ ހަމަ މި ވައިރަސް ވެސް އެބަ އެޓޭކް ކުރޭ ހަމަ އެ މި ސްލީޕް ޕެޓާން ޗޭންޖިން ވެގެން. އަނެއް ކަމަކީ ހަމަ ނަފްސާނީ އުނދަގޫތަކެއް ވެސް އެބަ އާދޭ. އެހެން ވެއްޖެ ހާލަތެއްގަ ހަމަ ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް ނަފްސާނީ ޑޮކްޓަރުން ދައްކަން އުނދަގޫވެފަ މިއޮތީ. އަދި ހާއްސަކޮށް ރާއްޖޭގަ މި ނަފްސާނީ ޑޮކްޓަރުން މިހާ މަދު ހާލަތެއްގަ ވަރަށް ބޮޑަށް އުނދަގޫތަކެއް ދިމާވެފަ މިވަނީ. ދެން އެކަމަށް ހައްލު ހޯދުމަށް ވެސް އެބޭފުޅުން އެބަ މަސައްކަތް ކުރައްވާ. އިނގޭތޯ މިސާލަކަށް ގްރޫޕް މި ކައުންސެލިން ދިނުމާ ނުވަތަ ގްރޫޕް ހެދުމަށް ފަހުގަ އެ ބޭފުޅުންނަށް ވަކިން އަނެއް ކޮންސަލްޓް ކުރުމާ އެކަކަށް ދޭ ވަގުތުކޮޅު ގްރޫޕަކަށް އެއްކޮށް ދެވޭ ކަހަލަ މަސައްކަތްތަކެއް ވެސް އެބަ ކުރައްވާ. ދެން އެކަމަކު ވަކި މިންވަރަކަށް އެބޭފުޅުން ވެސް މި ލެވެލް މިއޮތީ ރާއްޖޭގެ. ދެން އަމިއްލަފުޅަށް ގޭގަ ކުރެވިދާނެ ކަންތައް އަޅުގަނޑު މި ދެންނެވީ ކުރިން ވެސް އެކަ ސްލީޕް ހައިޖީން ކަންތައްތައް ނިދުމަށްޓަކާ ކުރަންޖެހޭ ތައްޔާރީތައް ވުން އިނގޭތޯ، ކޮފީ، ކަޅު ސައި، ގްރީން ޓީ، ނުވަތަ އެނަޖީ ޑްރިންކްސް ކަހަލަ އެއްޗެތި ބޭނުންފުޅު ނުކުރެއްވުން. އަދި ކޮފީ، ކަޅު ސައި ކަހަލަ އެއްޗެތި ހަވީރު 3 ފަހުން ހަމަ ބޭނުންފުޅު ނުކުރެއްވުން. އަދި ނިދުމަށްޓަކާ ދެން ރެޑީވުމާ، މި އެނދުގަ މި އިށީންނައިރުގަ، އެނދުގަ އެހެން ކަމެއް ކުރަން އިށީނުން. ފޯނު ބަލާލާ، ކޮމްޕިއުޓަރު މި ބޭނުން ކުރުން އެކަހަލަ ކަންތައްތަކަށް ހާއްސަކޮށް މާލޭގެ ހާލަތުގަ ގިނަ ފަހަރަށް އެނދުމަތީގަ ވަރަށް ގިނަ ފަހަރަށް ކޮމްޕިއުޓަރ ވޯކްސް ނުވަތަ ފޯނު ބަލާލަން ތިބެވޭ. ދެން ލައިޓް ޑިމް ކޮށްލުން މިކަހަލަ ކަންތައް ކުރަން އެބަޖެހޭ ނިދުމުގެ ހައިޖީން ރަނގަޅު ކުރަން. އެހެންވީމަ އެއީ އަމިއްލަފުޅަށް ކުރެވިދާނެ ކަންތައްތައް. ދެން އަދި އޭގެ އިތުރުން ސްލީޕް އެބަ އިމްޕްރޫވް ވޭ އެކްސަސައިޒް ފެށީމަ. އެހެންވީމަ އެކްސަސައިޒަކީ ވެސް މީހާގެ ހެޕީ ހޯމޯންސް ނުވަތަ މި އަންނަ ނަފްސާނީ އުނދަގޫތައް ކުރުވާ ހޯމޯންސްތައް މަދުކޮށްފަ، މި ހެޕީ ހޯމޯންސް މި ކިޔާ ހޯމޯންސްތައް އިތުރު ކުރާ، ހެޕީ ކެމިކަލްސްތަކެއް ހަށިގަނޑު ތެރޭގަ އިތުރު ކުރާ އެއް ކަންތައް. އެހެންވެއްޖިއްޔާމަ އެ ކަސްރަތު ކުރުވުން، ބައެއް ބޭފުޅުން ހިނގުން ނޫނީ ވެއްޖާ މޫދަށް ދިއުން ކަހަލަ ކަސްރަތެއް މި ފެށުން ވަރަށް މުހިންމުވާނެ. ދެން އެކަމަކު ކަސްރަތު ކުރާއިރުވެސް ވަރަށް ބޮޑަށް ވިސްނަންވާނެ މި ރޭގަނޑުގެ ވަގުތެއްގަ ނުކުރުން. ހާއްސަކޮށް ނިދުމާ ކައިރިކޮށްފަ، ގިނަ ބޭފުޅުން ނިދުމާ ކައިރިކޮށްފަ ނީ ކޮށްފިޔާމު ހަށިގަނޑު ވަރަށް ބޮޑަށް ހައިޕަރ އެލާޓް ވެވެނީ. ކުއްލިއަކަށް އެލާޓް ވެފަ ހުންނަނީ. ދެން އައިސް ނިދަން އުނދަގޫވާނެ. އެހެންވީމަ ނިދުމުގެ 2-3 ގަޑިއިރެއް ވަރު ކުރިން ވާނެ ކަސްރަތު ކުރަންޏާމު ކުރަން. ނޫނީ ވެއްޖާމަ ދުވާލު ހެނދުނު ގަޑިއެއް ކަސްރަތެއް ބަދަލު ކޮށްލުމަށް ރަނގަޅުވާނެ. މިކަހަލަ ބަދަލުތައް އަމިއްލަފުޅަށް ކުރެވިދާނެ. ދެން އަޅުގަނޑަށްވެސް އެނގޭ ހަމަ ހުރިހާ ދިމާއެއްގަ ހާއްސަކޮށް މި ނަފްސާނީ އުނދަގޫތަކާ ގުޅިގެން ހަމަ މި ވަރަށް ބޮޑަށް އުނދަގޫވެފަ މިވަނީ ކޮންސަލްޓް ކުރަން. އެހެން މީ އަމިއްލަފުޅަށް ކުރެވިދާނެ ކަންތައްތައް އިނގޭތޯ. އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް އިތުރު ބެލުންތެރިޔަކާ ގުޅާލެވިފަ މިވަނީ މިފަހަރު ފާތު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާދެ، ކޮބާތޯ ފާތު ސުވާލަކީ؟ އަޅުގަނޑުގެ ސުވާލަކީ، އަޅުގަނޑު ހަމަ ވަރަށް ބިރުގަނޭ ކޮވިޑް ޖެހިދާނެތީ. ދެން އެހެންވެގެން އަޅުގަނޑު އެކަމަކު އަޅުގަނޑު މާސްކް އަޅައިގެން ވެސް މާ ގިނައިރަކު ނުހުރެވޭ. އަޅުގަނޑު ފާޑެއްގެ ކޮއްޓެއް އަރަނީ އެނގޭތަ؟ މި ދެން ވަރަށް ގިނަ އަޅުގަނޑު ކިނބިހި ވެސް އަޅާނެ، ކެއްސާ ވެސް ވާނެ. އެކަމަކު އެހެން ޑޮކްޓަރަކަށް ދައްކަން ދާން ދެން ބިރުގަނޭ. ދެން އެހެންވެ މިކަހަލަ ކަންތައްތަކުން ސަލާމަތްވާން ކުރެވިދާނެ ކަމަކީ ކޮބައިތޯ؟ އެއްބައި ބޭފުޅުން ވިދާޅުވޭ ވިޓަމިން ޑީ ބޯށޭ، އޮރެންޖު ބޯށޭ، ލުނބޯ ބޯށޭ. އާދެ. ވަރަށް ގިނަ ގޮތްގޮތަށް ވަރަށް ގިނަ ބޭފުޅުންގެ އެކި އެކި އިރުޝާދުތައް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެހެންނޫންތޯ؟ މި ސޯޝަލް މީޑިއާ ބަލާލި ކަމަށް ވެސް ހަބަރުތައް ބަލާލި. އެހެންނޫންތޯ؟ އެހެންވީމަ މީގަ ހަމަ ސީދާ މި ޖަވާބެއް ބޭނުންފުޅުވެލައްވަނީ. ދެއްތޯ؟ އާދެ. ކޮބާތޯ؟ އާދެ، މި އެންމެ މުހިއްމު ކަމަކަށް މިވަނީ ކޮވިޑް-19 ރައްކާތެރިވުމަށްޓަކާ ހަމަ ގިނަގިނައިން އަތްދޮވުން، މާސްކެއް ބޭނުންފުޅު ކުރެއްވުން، ދެން އަނެއް ބޭރަށް ނުކުމެ ވެއްޖެ ހާލަތެއް، ނުކުންނަން ވެއްޖެ ހާލަތެއްގަ މާސްކް ބޭނުން ކުރެއްވުން. ދެން މާސްކް ބޭނުން ކުރަން ކޮށި އަރާ ބަލި މީހުންނަށް އަޅުގަނޑުމެން ލަފާދެނީ ސަރޖިކަލް މާސްކް ބޭނުން ކުރެއްވުން. އެވަރުން ވެސް ނުވާކަމަށް ވަންޏާ މި މާސްކް ނޭފަތާ އަނގަޔާ ކަވަރ ކުރާ މި ފޮތިގަނޑެއް ކަހަލަ އެއްޗެއް ބޭނުން ކުރިޔަސް ރަނގަޅުވާނެ. ދެން އޭގެ ބައެއް ކަހަލަ ރޭޝަނަލިޓީ އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑު ދެންނެވީވެސް ފަހަރެއްގަ ބައެއް ބޭފުޅުން އަނެއް މި މިތަނަށް އަރާފާނެ. ދެން މާސްކް ނެތް ތަނެއްގަ ފޮތިގަނޑެއް ކޮބައިބާއޭ ބޭނުމަކީ. އެއް ބޭނުމަކީ އެ ނުކުންނަ ކުޅުތައް އަނެއް މީހާ ހަމަޔަށް ވާސިލް ނުވެދީ އެ ފޮތިގަނޑުން ހިފަހައްޓާލުން. އަނެއް ބޭނުމަކީ ގިނަ ވާހަކަ ނުދައްކާ އެތައް ފޮތިގަނޑެއް އިނދެއްޖިއްޔާމުވެސް. އެހެންވީމަ އެ އަންނަ ކުޅުތައް އަނެކަކާ ހަމަޔަށް ވާސިލްވުމުގެ ޗާންސް ކުޑަވާނެ. މި މާސްކު ނުވަތަ ފޮތިގަނޑަކުން މި ރައްކާތެރި ކުރަނީ އެ މާސްކު އަޅާފަ ހުންނަ މީހާއަށްވުރެ ބޮޑަށް އަނެއް މީހާ. އަޅުގަނޑު މާސްކު އަޅާފަ އިނީމަ މި ރައްކާތެރިވަނީ މި ރިލްވާން. އެހެންވީމަ އެކަހަލަ ގޮތްތަކެއް ވަނީ. އެހެންވީމަ އެ ވާހަކަ ނުދައްކަންޏާ ކަމުގެ ގޮތެއް ނުވެ ދާނެ ތިކިތަކެއް. އެހެންނޫންތޯ؟ އެކަހަލަ ކަންތަކެއް މި އެންމެ ކުޑަމިނުން އެވަރު ކޮށްލަން ދޭށޭ. ދެން މި އޮންނަނީ މި އެ ވިދާޅުވިހެން އަނެއް ކޮންކަހަލަ ބޭސްތަކެއްތޯ ބޭނުން ކުރެވޭނެ ދެއްތޯ ރައްކާތެރިވުމަށްޓަކާ. އެންމެ މުހިއްމު އެއްކަމަކީ ރަނގަޅު ނިދި، ޓައިމްލީ ނިދުން، މަދުވެގެން 6 ގަޑިއިރު ވަރު ނިދުން. އިނގޭތޯ؟ ހަށިގަނޑުގެ ދިފާއީ ނިޒާމް ރަނގަޅު ގޮތުގަ ބެހެއްޓުމަށްޓަކާ ވަރަށް މުހިންމު އެއްކަމެއް ނިދުން އިނގޭތޯ. ދެން މިއޮންނަނީ ކަސްރަތެއް ކުރުން އިނގޭތޯ. ހަމަ މަދުވެގެން ދުވާލަކަށް 40 މިނެޓުގެ އެރޮބިކް ކަސްރަތެއް، މާނައަކީ ހިތުގެ ހިނގުން މި ތަންކޮޅެއް ހައިވާވަރަށް. ނުވަތަ މި ކަސްރަތެއް ކުރާ މީހާ މިގޮތަށް ހަމަ ފުރިހަމަ ޖުމްލައެއް ނުބުނޭ ވަރު ބާރު މިނެއްގަ. އަޅުގަނޑު މި ދައްކަނީ ވާހަކަ އެނގޭތޯ. އެގޮތަށް ވާހަކަ ނުދެއްކޭ މިންވަރު ބާރު މިނެއްގަ ދިޔާމަ އެ އިންނަނީ މި އެޑިކުއޭޓް ލެވެލްއަކަށް މި ކަސްރަތު ކުރެވޭނީ ކަމަށް. އެވަރު ކަސްރަތެއްގަ މި ދުވާލަކަށް 40 މިނެޓް ވަރު ކުރުން އިނގޭތޯ. ދެން މިހެން ދެންނެވީމަ ހިތަށް އަރާފާނެ ކިހިނެއްހޭ ބޭރަށް ނުކުމެގެން ދެން އެ ވިދާޅުވި، ކޯލާ ވެސް ވިދާޅުވި ދެން އަނެއް ބޭރަށް ނުކުންނަ ނުކެރެންޏާމުން ހަމަ ގޭތެރޭގަސް ކުރެވިދާނެ، ޖަމްޕިން ޖެކްސް ކަހަލަ ހަދާވެދާނެ، ނޫނީ ކުޑަކުޑަ ކަސްރަތެއް ކޮށްލެވިދާނެ، ނޫނީ ހާޓް ރޭޓް ހައި ކޮށްލަން. ދެން އެއީ އަނެއް އެއްކަންތައް. ދެން އަނެއް ކަމަކީ ހަމަ ތަރުކާރީ މޭވާ ގިނައިން ބޭނުން ކުރެއްވުން. ދެން އެއާ އެކީގަ މިއަންނަނީ ބައެއް ކަހަލަ ސަޕްލިމެންޓްސްތައް. މިސާލަކަށް ދަންނަވާނަމަ ވިޓަމިން ސީ ނުވަތަ ވިޓަމިން ޑީ ބޭނުން ކުރެއްވުން، ނުވަތަ ޒިންކް ބޭނުން ކުރެއްވުން، ނޫނީ ވެއްޖެ އޮރެންޖް ބޭނުން ކުރެއްވުން، ނޫނީ ވެއްޖެ ލޮނުމެދު ކާއެއްޗެހި ބޭނުން ކުރެއްވުން. މި ކަހަލަ ކަންތަކެއް މި އޮންނަނީ އިނގޭތޯ ބައެއް މީޑިއާތަކުގަ. އެހެންވީމަ މި ވިޓަމިން ސީގެ ރިސާޗެއް އަޅުގަނޑު ބޮޑަށް ދެންނެވޭނެ ރިސާޗަށް ބޭސްކޮށްފަ. ވިޓަމިން ސީ ބޭނުން ކުރައްވާ ބޭފުޅުންގެ ރިސާޗްތަކުގަ ބުނަނީ ވަސްގަ ވިޓަމިން ސީ ކޮންމެސް ވަރަކަށް ރެގިއުލާލީ ގަވާއިދުން ބޭނުން ކުރާ މީހުންނަށް، ކެއުމުގެ ތެރޭގަ ވެސް ވިޓަމިން ސީ ބޭނުން ކުރޭ ކޮންމެ ޓެބްލެޓެއް ނޫނޭ ގެސް އިނގޭތޯ. ލުނބޯ ވެސް ހުންނާނެ ވިޓަމިން ސީ، އޮރެންޖް ވެސް ހުންނާނެ ވިޓަމިން ސީ. އެ އެއްޗިހި ބޭނުން ކުރެވޭ ހަމަ ދުވާލަކަށް ކޮންމެ ދުވަހަކުވެސް ބޭނުން ކުރައްވަން ޖެހޭނެ. ވިޓަމިން ސީ އަކީ އެ ދުވަހު ހަށިގަނޑަށް ދާ، ހަށިގަނޑަށް ނަގާ އެއްޗެއް އެ ދުވަހު ހަށިގަނޑުން ބޭރުކުރާ ކަހަލަ ވިޓަމިންއެއް. ވޯޓަ ސޮލިއުބަލް ހަށިގަނޑުން ބޭރުވެގެން ދާނެ. އެ ދުވަހުން އެ ދުވަހަށް އޭތީގެ އެ ވިޓަމިންއެއްގެ ބޭރުވެގެން ދާނެ. އެހެންވީމަ އެ ދުވަހަށް ކޮންމެ ދުވަހަކު ވެސް އެ ވިޓަމިންއެއް ޕޯޝަން ނަގަން އެބަޖެހޭ. އޭގެ ތެރޭގަ މި ލުނބޯގަ ހުންނަ ވިޓަމިން ސީ ވެސް އޯކޭ، މި އޮރެންޖް ޖޫސް އެހެން އެއްޗެތި ވެސް ހުންނާނެ ވިޓަމިން ސީ. އެ އެއްޗެތި ބޭނުން ކުރަން، ރެގިއުލާލީ ބޭނުން ކުރާ، ގަވާއިދުން ބޭނުން ކުރާ މީހުންނަށް މި ވައިރަލް ރޯގާ ނުވަތަ ރޯގާ ޖެހުނީމަ، ނުވަތަ ޖެހުން ވެސް ކުޑަކޮށްދޭ އެބަ، އަނެއް ޖެހުނީމަ އަވަހަށް ރަނގަޅުވުން ވެސް އެބަ އޮވޭ. އިނގޭތަ؟ އެކަމަކު ރޯގާއެއް ޖެހުނީމަ ވިޓަމިން ސީ ބޭނުން ކުރަން ފެށުނު ނުވަތަ ވިޓަމިން ސީ ހުންނަ އެއްޗެއް ބޭނުން ކުރަން ފެށި ކަމުގަ ވިޔަސް ވަކި އެ ބަލިން އަވަހަށް ރަނގަޅެއް ނުވޭ. އެ ދިރާސާއިން ފެންނަ ގޮތުން. އެ ވަރަށް ސާފުވެއްޖެ ކަންނޭނގެ އެ ތަންކޮޅެއް. އިނގޭތަ؟ ދެން މި އޮންނަނީ މިސާލަކަށް ވިޓަމިން ޑީ ބޭނުން ކުރުން. ދެން ވިޓަމިން ޑީ އަކީ ވެސް ހަށިގަނޑުގެ އިމިއުން ސިސްޓަމް އެއްވަރެއްގަ ހިފެހެއްޓުމަށްޓަކާ، ރަނގަޅު ގޮތުގަ ބެހެއްޓުމަށްޓަކާ މުހިއްމު ކަމެއް ގޮތުގަ މި އޮންނަނީ. ދެން އެހެން ބައެއް ބަލިތަކަށް ވެސް މިސާލަކަށް މި އެބައޮވޭ އެ ވިޓަމިން ޑީ ލެވެލްތައް ބަލާފަ އެ އެއްޗެތި ރަނގަޅު ކުރަން. އިނގޭތަ؟ އެ ވިޓަމިން ޑީ ލެވެލްސްތައް ވެސް މި ބަލަން މި ޖެހެނީ އޭގެ ކުރިން، ބަލިވުމުގެ ކުރިން ބަލާ ވިޓަމިން ޑީ ދަށްވިއްޔާމުން އެ ރަނގަޅު ކުރަން އެބަޖެހޭ ބޭސް ބޭނުން ކުރަން. ނުވަތަ ވިޓަމިން ޑީ ލިބެނީ މި ޑެއިރީ ޕްރޮޑަކްޓްސް، ބައެއް ކަހަލަ ޑެއިރީ ޕްރޮޑަކްޓްސް އެބަ ލިބޭ ވިޓަމިން ޑީ. ދެން އަނެއްކާ އަވި. އިނގޭތަ؟ ދެން އަވި އަޅުގަނޑު ދެންނެވީމަސް ހާއްސަކޮށް މާލޭގަ މި އަވި، މި ބިއްލޫރި ތެރެއިން ލާފަ މި އަންނަ އަވިން ނުލިބޭ ވިޓަމިން ޑީ. އެހެން އެ ބިއްލޫރި ތެރޭ ނުވަތަ ކުޑަދޮރު ތެރޭ މި ފޭނިގެން އަންނަ އައްވެއް ނޫން މި ބޭނުންވަނީ. ޑައިރެކްޓް ސަންލައިޓް މި ބޭނުންވަނީ. އެ އަވިވެސް 10 ވަރަކަށް މިނިޓު އަލި އަވި ލިބުނު ކަމުގަ ވެސް ވިޓަމިން ޑީ އެބަ އުފައްދާ. ދެން ބައެއް ބޭފުޅުން ވާގޮތަކީ ވިޓަމިން ޑީ ނުއުފައްދާ ދެ ބޭފުޅުން ވެސް އެބައޮވޭ ރަނގަޅަށް އެ މި ހަށިގަނޑު ތެރޭގަ. އިނގޭތަ؟ އެކަހަލަ ބޭފުޅުން ހަމަ ވިޓަމިން ޑީ ބޭނުން ކުރަން މި ޖެހެނީ، ހަމަ ޑެއިރީ ޕްރޮޑަކްޓްސް ބޭނުން ކުރަން މި ޖެހެނީ. ދެން އެއީ އެ ބޭނުން ކުރާ ބަލި މީހުންގެ އިމިއުން ސިސްޓަމް އެއްވަރެއްގަ ހިފަހައްޓަދޭނެ ކަމެއް އޮންނަނީ. އެކަމަކު މިސާލަކަށް ބަލިވެއްޖެ ހާލަތަކަށް ވިޓަމިން ޑީ ބޭނުންކޮށްގެން ކޮންމެހެން އެ ބަލިން ރަނގަޅުކޮށްދޭ ކަމެއް ނޫނީ ބަލި ފަސޭހަކުރުމަށް އެހީވާ ކަމަކަށް އަދި ރިސާޗްތަކުން އަދި ނުދައްކާ. ދެން މި އޮންނަނީ ޒިންކް. ޒިންކަކީ ހަށިގަނޑު ދިފާއީ ނިޒާމް ރަނގަޅުކުރުމަށްޓަކާ ބޭނުންވާ އެއް މާއްދާ. އިނގޭތަ؟ އެކަމަކު އެވެސް ޒިންކް ބޭނުންކޮށްގެން ވަރަށް ގިނަ ގައުމުތަކުގަ، ހާއްސަކޮށް އިންޑިއާ މި ކައިރި ގައުމުތަކުގަ، އިންޑިއާ، ނޭޕާލް މި ގައުމުތަކުގަ ހަމަ މި ޒިންކް ބޭނުންކޮށްގެން ޒިންކާ އެކީގަ ބައެއް ކަހަލަ ކޮމްބިނޭޝަން ތެރަޕީތައް ދެވުން. އިނގޭތަ؟ ވިޓަމިން މި ކޮވިޑް ތެރޭ އަޅުގަނޑުމެން ވެސް ދިނިން. އިނގޭތަ؟ އެ ބޭފުޅުންގެ ދިރާސާތަކަށް ބަލާފަ އެ ކޮލީގުން ސަޖެސްޓް ކޮށްގެން ވިޓަމިން މި ޒިންކް ސަޕްލިމެންޓްސް އެޑް ކޮށްގެން. އެކަމަކު ލޭޓެސްޓް ރިސާޗުން ދައްކަނީ ކޮންމެހެން ބަލި ރަނގަޅު ކޮށްދޭން އެހީތެރިވާ އެއްޗެއް ނޫން ކަމަށް. އެކަމަކު މި ހަށިގަނޑު ދިފާއީ ނިޒާމް ރަނގަޅު އެއްވަރެއްގަ ހިފަހައްޓަދޭނަމަ ޒިންކް އެހީތެރިވެ ދީފާނެ ކަމަށް. އެކަމަކު ރެގިއުލަރލީ ސަޕްލިމެންޓެއް ގޮތުގަ ނުނަގަން އިންނަނީ. އިނގޭތަ؟ ޒިންކް ކޮންމެހެން. ދެން WHO ރިކޮމެންޑް ކޮށް ހަމަ ޒިންކް އެހެން ބޭނުން ކުރާ އެހެން ކަހަލަ ކަންތަކެއް އަދި މި ކޮވިޑް ނުވަތަ މި ވައިރަލް ރޯގާއަށް ރައްކާތެރިވުމަށްޓަކާ ޒިންކް ޑެއިލީ ސަޕްލިމެންޓެއް ގޮތުގަ ބޭނުން ކުރާކަށް ރިކޮމެންޑް ކޮށްފައެއް ނުވޭ. އިނގޭތަ؟ ދެން މި އޮންނަނީ މި ބައެއް އެހެން ކަހަލަ ހާބަލް ބޭސްތައް، މިސާލަކަށް ގޭގަ މި އޮންނަ ފިޔާ މި ކަހަލަ ބުއިންތައް. ދެން އެއްޗެއްސަކަށް އަދި ޕްރޫވަން އެއް ނޫން އިނގޭތަ ވަކި ދިފާއީ ނިޒާމް ރަނގަޅު ކޮށްދޭނެ ކަމަށް. އެކަމަކު ބައެއް ބޭފުޅުން އަޅުގަނޑުމެން ކައިރި ދައްކަން އަންނަ ބައެއް ބޭފުޅުން ވިދާޅުވާނެ މިއެނި މި ބޭފުޅަކު މި ލަފާ އިރުޝާދު ދަށުން އަޅުގަނޑުމެން މި ބޭނުންކޮށްގެން ވަކި ކަހަލަ ކެއްކުމެއް ހަދައިގެން ބޭނުންކޮށްގެން ކެއްސުމާ އެއްޗެހި ވަރަށް ބޮޑަށް ރަނގަޅު ވެލި. ދެން އަޅުގަނޑަކަށް ނޭނގެ އޭތި ޕްރޫވް ކޮށްދޭކަށް. ރިކޮމެންޑް ނުކުރެވޭނެ އަޅުގަނޑަކަށް އިނގޭ. ދެން އޭގެން ގެއްލުމެއް ނުވެ ވާނެ. ދެން އެކަމަކު އެ ރިކޮމެންޑް ކޮށްގެން އެ ކޮންމެހެން އޭގެން މި ފަރުވާ ލިބޭނެއެކޭ ނުދެންނެވޭނެ. ދެން ހަމަ އެއްޗިހި ވެސް ވާނެ މި ހަކީމީ ބޭސް ނޫނިޔާ ގޭގަ ލިބެން ހުންނަ އެއްޗިހި މި ތައްޔާރު ކުރާ އެކި ކަހަލަ ތާސީރަށް ބަލާއިރުގަ ވެސް އޭގެ ވެސް ހަށިގަނޑުގަ އެކި ބޭފުޅުންގެ މި މަސައްކަތް ކުރާނެ އެކި ގޮތަށް ތަފާތުވާނެ. އާދެ. ތަފާތުވާނެ. އެހެންވީމަ އެއީކީ ސީދާ މިކަމުން ރައްކާތެރިވުމަށް ނޫނީ މި ބަލިން ފަސޭހަވުމަކަށް އިތުރު ބާރަކަށް ވާނެ އެއްވެސް ދިރާސާއެއްގެ އަލީގަ އަދި ދެންނެވޭކަށް ނެތް ދެއްތޯ؟ އެންމެ މުހިއްމު ކަމަކީ ހަމަ ރަނގަޅު ނިދި، ކެއުން ރަނގަޅު، ކަސްރަތު ރަނގަޅު ކުރުން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ހަމަ ގައިމުވެސް އެ ދާއިރާއިން ވަރަށް މުހިއްމު ވާހަކަފުޅެއް ހިއްސާ ކުރައްވައިފި ކަމަށް. އެހެންނަމަވެސް މީގެ އިތުރުން ވެސް އަދިވެސް ހަމަ ކޮވިޑް-19 ރައްކާތެރިވުމަށްޓަކާ ކުރެވިދާނެ އިތުރު ކަންތައްތައް އަޅުގަނޑުމެން އަނެއްކާވެސް ހަމަ ސްޕޮޓެއްގެ ޒަރީއާއިން ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. އަނެއް ވެކްސިން ޖެހި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންގެ މި ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް ކުރިއަށް ގެންދިއުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިދެންނެވި މާސްކް އެޅުމާ، ގައިދުރުކަން ބެހެއްޓުމާ، އަތްދޮވުމާ، ދެން މީހުން އެއްވުންތައް ވީހާވެސް ވަރަކަށް މަދުކުރުން. އެއީ އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭނީ، ކޮވިޑަކީ މިހާރު މިދިޔަ އެއް އަހަރު ތެރޭގައި އަބަދުވެސް ބަދަލުވަމުންދާ އަނެއް ހާލަތްތަކެއް އަންނަ ބައްޔެއް. އޭގެ މާނައަކީ މީގެ 3 މަސް ކުރިން ހުރި ހާލަތަކު ނޫނޭ އަޅުގަނޑުމެން މިހާރު އޮންނާނީ. މުޅި ދުނިޔެވެސް އަނެއްކާ ބަދަލުވެފަ މިއޮތީ. އަޅުގަނޑުމެންނަށް ފެނުން ޖެނުއަރީ އާއިރު ކޭސްތައް ދަށްވެފަ ހުރިކަން. އެކަމަކު އަނެއްކާވެސް ފެބްރުއަރީން ފެށިގެން ދުނިޔޭގެ ހަމަ ކޭސްތައް އިތުރުވަމުން މިދަނީ. މީގެ އެއް ސަބަބަކަށް މިވަނީ ވޭރިއަންޓްސް. ވޭރިއަންޓްސް ދެން މިވަގުތު އަނެއް އެންމެ ފާހަގަކުރެވޭ ހަތަރު ވަރަކަށް ވޭރިއަންޓް އެބައުޅޭ. ދެން އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭނެ އަޅުގަނޑު މުޖްތަމައަކީ ވަރަށް ކުޑަ މުޖްތަމައެއް، އަނެއްކާ ވަރަށް ދަތުރުފަތުރު ކުރާ ބައެއް. އެހެންމަ އަޅުގަނޑުމެން ތެރޭގައި ހަމަ މި ވޭރިއަންޓް އުޅެދާނެ ކަމަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ. އެހެންވީމަ ވެސް އަޅުގަނޑުމެން އިތުރަށް މި ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް އެޅުން މުހިއްމު. ދެން އަނެއް ކަމަކީ ވެކްސިނަކީ 100% އެއްޗެއް ނޫން. ވެކްސިނުން އިންފެކްޓް ވުން ނޫނިޔާމު ބައްޔަށް ހުށައެޅިއްޖެ އޭނަ ބަލި ޖެހުމުގެ ފުރުސަތު ދަށްކޮށްލާ. އެ ގާތްގަނޑަކަށް 60، އަޅުގަނޑު އާންމުކޮށް މި ގެންގުޅޭ ވެކްސިނަކީ 60 ނޫނީ 70% ވަރަށް މަސައްކަތް ކުރާނީ. އެހެންމަ އެވަރު އަޅުގަނޑުމެންގެ ތެރޭގަ އިންފެކްޓް ވުން ދަށްކޮށްދޭނެ. ދެން މުޅި މުޖްތަމައަށް ވެކްސިނުން ކުރާ ރަނގަޅު އަސަރެއް ކުރާނީ މުޖްތަމައުގެ 60 ނޫނީ 70% މީހުން ވެކްސިން ޖަހައިގެން. އެހެންމަ ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މުޖްތަމައުގެ ވީހާވެސް ގިނަ މީހުން ވެކްސިން ޖެހުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ސިފަރު މި ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަމުން އަނެއްކާވެސް އަޅުގަނޑުމެން އިތުރު ބެލުންތެރިޔަކާ ގުޅާލެވިފަ މިވަނީ. މިފަހަރު ގުޅާލެވިފަ މިވަނީ މުޙައްމަދު ޒާހިރު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. ކޮބާތޯ ސުވާލަކީ؟ ދެން އަނެއްހެން ސުވާލެއް ނޫން. ދެން ތިބޭފުޅުންގެ މި ހާލު ބެލުން ޕްރޮގްރާމްގަ ބައިވެރިވެލި އަޅުގަނޑަކީ ކޮވިޑް ޖެހުނު މީހެއް. އެހެންވެގެން ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލަން ކަމަށް ވާހަކަ. އަޅުގަނޑު ހަލޯ. ދެން އަޅުގަނޑު ކޮވިޑް ޖެހިގެން ވީ ގާތްގަނޑަކަށް 15 ވަރަކަށް ދުވަސް އިނގޭތޯ. ފުރަތަމަ ހުން އައީ. ދެން ހުން އައިއްސަ ދެން ކުޑަކޮށް ކެއްސާ އެކަހަލަ ގޮތެއް ހުރީ، މާ ބޮޑު ވަރެއް ނުވޭ. ދެން އަނެކަތި އެއްކަލަ މި ޓެސްޓު ނެގީ ކަފަބުރުކޮށްފައި. ސާމްޕަލް ނަގައިގެން ގޮސް ބެލި. ދެން އެއްދުވަސް ފަހު އެކޮޅުން އެންގެވި އަޅުގަނޑާ ގުޅުއްވާފަ އެޗްޕީއޭ ކޮވިޑަށް ޕޮޒިޓިވް. ދެން އަޅުގަނޑު ދެންނެވި އަޅުގަނޑަށް އެނގޭ އެކަހަލަ ވައްތަރެއް ޖަހައި. ދެން ހިސާބުން ވަސްދުވުން ހުއްޓިއްޖެ އިނގޭތޯ. ދެން ރަހަލުން ވެސް މަޑުމަޑުން ހުއްޓެމުން ދިޔަ. ދެން އެގޮތަށް ގޮސް މި ގާތްގަނޑަކަށް 10 ވަރަކަށް ދުވަސް ތެރޭ ދެން އޮތީ ހަމަ އޮށޯވެ އިނގޭތޯ. އެ ގޭތެރޭގަ ހިނގާލާ. ދެން އަޅުގަނޑު ވަރަށް ގިނަ ކުރުނބާ ބޭނުންކުރި. ދެން ލުނބޯހުތި ފަނި، އޮރެންޖު. ދެން މީހުންނަށް ދިޔާ އެއްޗެތި އަޅުގަނޑު ވަރަށް ގިނަ ބޭނުންކުރާ އިނގޭތޯ. ދެން މަލްޓިވިޓަމިން ބޭހަކަށް ބޭނުންކުރި ކޮންމެ ދުވަހަކު އެއްގުޅަ. އަނެއްކާ ބީކޯސް ބޭނުންކުރި. އަންހެނުންނަށް ވެސް އަޅުގަނޑު ޑޮކްޓަރަކާ މަޝްވަރާ ކޮށްގެން ބޭސް ހޯދީ އިނގޭތޯ. ދެން އަޅުގަނޑަށް އެނގޭ މީގަ މި މީހާގެ ހަކަތަ ބޭނުންވާނެކަން، މި ބަލި ވަރަށް ވަރުގަދަކަން އިނގޭތޯ އިޙްސާސް ކުރެވެން ފަށާ އެކަނި. އަބަދުވެސް އޮންނަނީ އޮށޯވެ އޮންނަ ހިތްވަނީ. ދެން އެން އެނގެނީ ބޮޑަށް ވަރުބަލިވަނީކަން. ﷲ ރަޙްމަތުން މި ކުރި މަސައްކަތު ކާމިޔާބު. އަޅުގަނޑުމެން ދިވެހި ފަރުވާ ކުރި މި ލެމަން ގްރާސް ފަތުންނާ އެއްޗިހި މި އެއްޗިހި ކައްކާ އެއްކުރާނެ. ފާޑު ފާޑުގެ ދިޔާ އެއްޗިހި ބޭނުން ކުރި ދިވެހި ބޭސް. އެހެން ގޮސް އެކަހަލަ އިރާދަކުރެއްވިޔާ ބަލި ރަނގަޅުވިއިރު އެއްވެސް ކަހަލަ އުނދަގުލެއް ނެތް. އެހެންނަމަވެސް 15 ވަރަކަށް ދުވަސް ފަހުން މި އަސްލު ރަހަލާން ފެށި އިނގޭތޯ އެއްޗެތި. އެކަހަލަ ގޮތްތަކެއް މަޑު. ދެން ޑޮކްޓަރު ވިދާޅުވިހެން މިކަމުގަ އޮތީ ހަމަ ނަފްސާނީ ގޮތަށް ނުގޮސް މިވަނީ އެމީހާ މިކަން މާބޮޑަށް ނުވިސްނާ އުޅުން ކަންނޭނގެ އޭގެ ރަނގަޅީ. އަޅުގަނޑު ވިސްނީ. ވަރަށް ޑޮކްޓަރު މި ޑޮކްޓަރުންގެ ލަފާ އަޅުގަނޑު އަޑުއަހަން އިނގޭތޯ. ބޭފުޅުން ފަސްޓް މިނިސްޓަރ ދެއްވަމުން ގެންދަވާ މި އިރުޝާދުތަކާ އެއްޗެހި އަޅުގަނޑު އަޑުއަހަން. މި އަދި ވަރަށް ކުރީއްސުރެ ފެށިގެން ވެސް އަޅުގަނޑު މި އުމުރު މިހާރު 60. މިބުނީ ޑޮކްޓަރުން ރާއްޖޭގަ މި ގޯލްޑެން އިންފޮމޭޝަން އަޅުގަނޑު ޑޮކްޓަރުންނާ އެކީ އުޅެން އިނގޭތޯ. ޒާހިރު، އަޅުގަނޑު މި ޒާހިރު. އަޅުގަނޑު ޕްރޮގްރާމް ވަގުތުވެސް ވަރަށް ބޮޑުތަން ކުޑަތަން ވަމުން ދާތީ އާ އެއްކޮށް އިނގޭތޯ އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކު ބަލައިގަންނަން ތި ހިއްސާކޮށްދެއްވި ހިޔާލުފުޅު އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ މި ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ބައިވެރިވެވަޑައިގެންދެއްވީތީ އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑު ޕްރޮގްރާމްގެ ވަގުތު ކުޑަކަމާ އެކު އަދިވެސް އިތުރު ބޭފުޅަކަށް ފުރުސަތެއް ސުވާލެއް އޮތްކަމަށް ވެއްޖެ އެ ފުރުސަތު އެރުވުމުގެ ނިޔަތުގަ ވަކިވެދާނަން އިނގޭތޯ. ދެން އަޅުގަނޑު ގާތު ވަރަށް ފަހުން މީހަކު ތިމަންނަ ކެއްސާތީ ހުންނަ ކޮވިޑް ޖެހުނު އަންހެނެއް އިނގޭތޯ. ދެން އަޅުގަނޑު ދެންނެވުނީ ރަނގަޅަށް އެއީ އަޅުގަނޑު ދެންނެވީ މި ކަރުތެރެ ހިކެނީ ކަމަށޭ ވާނީ އިނގޭތޯ. އެހެމަ ތެޔޮކޮޅެއް މި ތިލޭތެޔޮ، ތިލެޔޮ ހޫނުކޮށްލާން ބޯލާށޭ ރަނގަޅުވާނެ. ހަމަ ރަނގަޅުވާނެ އިނގޭތޯ. އެގޮތަށް ދިވެހި ފަރުވާ މީގެ ވަރަށް ރަނގަޅުކަމަށް ލަފާވަނީ. އާދެ، ވަކިވެދާނަން އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޑޮކްޓަރ މި ފާހަގަކުރެއްވި ގޮތަށް އިނގޭތޯ މީގަ މި ވަރަށް ގިނަ ދިޔާ ތަކެތި މީގެ ތެރޭގަ ބޭނުން ކުރެއްވި ވާހަކަ ފާހަގަ ކުރައްވާފަ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ހިތުގަ އުފެދުނު އެއް ސުވާލަކީ، މީގެ ތެރޭ މިވެނި އެއްޗަކުންނޭ، އެވެނި އެއްޗަކުންނޭ މީތި ލުއިވީ ފަސޭހަވީ އެހެން ދަންނަވަން ކިހާވަރެއްގެ ކަށަވަރުކަމެއް ދެވޭނެތޯ؟ މި ވަރަށް ބޮޑަށް އުފާވެއްޖެ އިނގޭތޯ އެކަހަލަ މި ހިޔާލުފުޅެއް ހިއްސާ ކުރެއްވީތީ. މި އަޅުގަނޑު ސީދާ މިވެނި އެއްޗެކޭ ބުނަން ދަތިވާނެ. އެކަމަކު އެ ކުރެއްވި މަސައްކަތްޕުޅަކީ ހަމަ ރަނގަޅު މަސައްކަތްޕުޅެއް. މި ދިޔާ އެއްޗެތި ގިނައިން ބޭނުން ކުރެއްވުން. މި ހަމަ ސޮރަކަށް މި ތަރުކާރީ މޭވާގެ ބާވަތްތައް ގިނަ ކުރެއްވުން. މީ ހަމަ ރަނގަޅު މަސައްކަތްޕުޅު އިނގޭތޯ. ދެން ޑޮކްޓަރީ ގޮތުން ހެދިފަހުރި ދިރާސާތަކަށް ބަލާއިރުގަ، މި ކޮންމެ، ދެން ދިވެހި ބޭހެއް މި ކިޔަނީ ހާބަލް ބޭސްތައް ނޫންތޯ. އެކަހަލަ ބޭސްތަކުގެ ތެރެއިން ވެސް އެކި މީހުންނަށް އޭތި މަސައްކަތް ކުރާ ގޮތް ތަފާތު. އެހެން ހެދިފަ ރިސާޗްތައް ނެތިއްޔާމު އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫވާނެ އޭގެން ރިކޮމެންޑޭޝަނެއް ދޭން. މިސާލަކަށް އެ ވިދާޅުވި ކަހަލަ ތެޔޮ ބޭނުން ކުރައްވަން މި ރިކޮމެންޑޭޝަނެއް ދޭން ވަރަށް އުނދަގޫ. އެކަމަކު ހެދިފަހުރި ދިރާސާތަކަށް ބަލާއިރުގަ ބައެއް ކަހަލަ މި ކެއްސުމަށް ނުވަތަ ކަރުތެރެ ހިކޭތީ މާމުއި ބޭނުން ކުރަން، ޑޮކްޓަރީ ގޮތުން ހަދާފަ ދިރާސާތަކުން އަނެއް މާމުތުން އެ ކަރުތެރެ ޑްރައިވުން ނުވަތަ ކަރުތެރެ ހިކޭ ހިކުން ރަނގަޅު ކުރެވޭ ކަމަށް ދިރާސާތަކުން ދައްކާފަ އެބަ. އެހެން އެއް ސަމްސާ މާމުއި މި އޮންނަނީ އިނގޭތޯ ރޭގަނޑު ގަޑީ ނިދުމުގެ ކުރިން ބޭނުން ކުރާ ނޫނީ ދުވާލަކު އެއްފަހަރު ނޫނީ ދެފަހަރު ބޭނުން ކުރައްވަން. އެ ކަރުތެރެ ހިކުން ކެއްސުން މިކަހަލަ ކަންތައް ރަނގަޅު ކަމެއް ކަމަށް ވަނީ. ދެން ބައެއް ކަހަލަ ދެން ސީދާ ޑޮކްޓަރީ ގޮތުން ނޫން ކަމުގަ ވިޔަސް، މި ދީނީ ގޮތުން މި އޮންނަނީ ކަޅުދިލީގެ ކޮންމެސް ވަރެއްގެ މި ވާހަކަތަކެއް އެބައޮތް ދީނީ ގޮތުން. އެހެންވީމަ މި ދޭތި ބޭނުން ކުރެވުން އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް މި ރިލީވް ވާހެން އިނގޭތޯ އެހެންވީމަ ދިރާސާތަކަށް ބަލާއިރު. ދެން މާމުއި ބޭނުން ކުރާއިރު ކޮންމެސް ވަރަކަށް އަދި އަލިއަޅުވާން ޖެހޭނެ. މާމުތަކީ ވެސް ހަމަ ފޮނި ރަހަ ލާ ހަކުރުގެ ބާވަތް އޭގަ ހިމެނޭ އެއްޗެއް. ބައެއް ބޭފުޅުން ވިދާޅުވާނެ މި ދިޔާ ހަކުރު ކަހަލަ އެއްޗެތީގަ ނުހުންނާނެ ހަކުރެއް. އެކަހަލަ ގޮތަކަށް މި މާމުއި ވެސް ހިމެނިފަ ވާނެ ހަކުރު ނުހުންނަ ބާވަތެއް ގޮތުގަ. އެކަމަކު ހަމަ ދިޔާ ހަކުރުގަސް ހަކުރު ހުންނާނެ. ހަމަ އެގޮތަށް މާމުތުގަސް ހަކުރު އެބަ ހުރޭ. އެހެންވެއްޖެއްޔާ ހަކުރު ބަލީގެ މީހުން މި ބޭނުން ކުރައްވާއިރުގަ ވަރަށް ބޮޑަށް ވިސްނަވަން އެބަޖެހޭ. ހަކުރު ކޮންޓްރޯލް ކޮށްތޯ ހުރީ ނުވަތަ ހަކުރު މަތިކޮށް ހުރިއްޖެއްޔާމު އޭތި ބޭނުން ނުކުރުން މިކަހަލަ ކަންތަކެއް އެބަހުރޭ. ދެން އަދި އެއާއެކީގަ މާމުއި ބޭނުން ކުރައްވާއިރުގަ، 1 އަހަރުން ދަށުގަ ކުޑަކުދިންނަށް މާމުއި ނުދިނުމަށް މި ކުޑަކުދިން ޑޮކްޓަރުންނާ އަދި ބައެއް ދިރާސާތައް ކުރައްވާ ބޭފުޅުން ވިދާޅުވަނީ. 1 އަހަރުން ދަށުގަ ކުޑަކުދިންނަށް ބޭނުން ނުކުރައްވާ. 1 އަހަރު މަތީގަ ހުރިހާ ބޭފުޅުންނަށް ވެސް މާމުއި ބޭނުން ކުރެވިދާނެ ކެއްސުން ނުވަތަ ކަރުތެރެ ޑްރައިވުން ލުއިކުރަން. ދެން އެ ވިދާޅުވި އެހެން ކަހަލަ މި ފަތްޕިލާވެއްޔަށް ވެސް އޮތް ދިރާސާތަކެއް ހެދިފަ. އެކަމަކު އެދެވޭ ނަތީޖާތަކެއް ބޮޑު ދިރާސާތަކެއް ނާންނާތީ، އެދެވޭ ނަތީޖާތަކެއް އަދި މިހާތަނަކަށް އައިސްއަކާ ނުވެއްނެ. އެހެންވީމަ ސީދާ އެއްޗެއް ދަންނަވަން އުނދަގޫ ނުވާނެއެކޭ ނުބުނަން އިނގޭތޯ. ހަމަ ފައިދާތަކެއް ހުރެދާނެ. އެހެންވީމަ ސީދާ އެއްޗެއް ދަންނަވަން ރިކޮމެންޑޭޝަނެއް ގޮތުގަ އާންމު ޕަބްލިކަށް މިހެން ބުނެލެވޭކަށް ވަރެއްގެ ދިރާސާތަކެއް އަޅުގަނޑަކަށް ނެތް ބުނެވޭކަށް އިނގޭތޯ. އަދި އަޅުގަނޑު ޕްރޮގްރާމްގެ ވަގުތު ހަމަވުމާއެކު މި ހިސާބުން ނިންމާލަން ޖެހޭ. އެހެންނަމަވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޑޮކްޓަރ އަޅުގަނޑުމެންގެ މިއަދުގެ ޕްރޮގްރާމް، މިރޭގެ ޕްރޮގްރާމްގަ ތި ހިއްސާކޮށްދިން މައުލޫމާތުތަކަށް ބަލާއިރު އަޅުގަނޑު ހިތުން ހަމަ މިހާރުވެސް އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގެ ބައެއް ފަރުދުންގެ ހުރި ބައެއް ކަހަލަ ސުވާލުތަކަށް ވަރަށް ތަފްސީލުކޮށް ޖަވާބު ހިއްސާކޮށްދެއްވާފަ. ދެން އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ހަމަ މިހާރުވެސް ވަރަށް މި ކަމުގެ ތެރޭ ކޮވިޑް-19 ފެށިގެން މިހާ ހިސާބަށް އައިއިރުގަސް ވަރަށް ބުރަ މަސައްކަތްތަކެއް މިހާރުވެސް ކުރައްވަމުން ގެންދަވަނީ. ހަމަ ކުރިއަށް އޮތްތަނުގަސް ހަމަ ތިގޮތަށް އަޅުގަނޑުމެންނަށް ފެންނާނެ ކަމަށް އުއްމީދު ކުރަނީ. ހަމަ މި ނޫން އަނެއްކާވެސް ޕްލެޓްފޯމެއްގަ ހަމަ އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް އާންމުންނަށް މައުލޫމާތުތަކެއް ހިއްސާކޮށްލަން ފުރުސަތު ލިބޭނެ ކަމަށް އުއްމީދު ކުރަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ކަހަލަ ފުރުސަތު ދެއްވީތީ. އަޅުގަނޑު ވަންނަވާ ވެސް ތަންކޮޅެއް ކުޑަކަންނޭ އެހެންނޫންތޯ؟ ތަންކޮޅެއް ދިގުކުރަމުން ކަންނޭނގެ އިނގޭތޯ. މިކަހަލަ ދުވަސްވަރަކަށް ބަލާއިރު އެހެންނޫންތޯ؟ މި މައުލޫމާތު ބޭނުންވާ ނޫން ޑޮކްޓަރ ދައްކަން ބޭނުންވާ ފަރާތްތަކުގެ ކިއުއަށް ބަލާލީމަ އެކަން އަޅުގަނޑު އެބަ ހާމަވޭ. އަދި މި ދުވަސްކޮޅު ކަންނޭނގެ އޮންނަ ނެގޭނީ. މިސާލަކަށް ދެން އަނެއްކާ އިތުރު ކަމެއް ދިމާވެއްޖާމު ވަގުތެއް ނުވާނެ. މިކަހަލަ ޕްރޮގްރާމްތައް ފަހުން ރިޕީޓް ވެސް ކޮށްލެވިދާނެ އެހެންނޫންތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ހަމައެއާއެކު އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ވެސް ވަރަށް ހާއްސަ ޝުކުރެއް އިނގޭތޯ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމާ އެކު ތިބޭފުޅުން ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އެންމެ ބޭފުޅުން ވެސް ކޮވިޑް-19 ރައްކާތެރިވުމަށްޓަކާ ހުރި ފިޔަވަޅުތަކާ އިރުޝާދުތަކަށް ހަމަ ކަނުލާ އައްސަވާ އެގޮތަށް ކަންތައްތައް ބައްޓަން ކުރައްވަމުން ގެންދަވާނެ ކަމަށް. އެންމެ ބޭފުޅުންނަށް ވެސް ރައްކާތެރިކަމާ ބާއްޖަވެރިކަމަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް. އިތުބާރާއެކު 24 ގަޑިއިރު ތެރޭ ރައްދުކޮށްދެން. އައްސަލާމު ޢަލައިކުމް. ބެންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓާއިން އަލީ އަޙްމަދު އިނގޭތޯ މި ގުޅާލީ. ދެއްތޯ، ހަބްއެއް ދޫކުރެވިފަ ޑެބިޓް ކާޑް އެހެން ބޭފުޅަކަށް ޑުޕްލިކޭޓް ކުރެވިގެން ކާޑުގެ ނަންބަރާ، ކާޑުގެ ފަހަތުގަ އިންނަ ތިން އަކުރުގެ ނަންބަރާ މުއްދަތު ހަމަވާ ތާރީޚު. އަޅުގަނޑުމެންނަށް މި މައްސަލަ ހައްލުކުރުމަށްޓަކާ ބޭނުންވެގެން މި ގުޅާލީ އިނގޭތޯ. ސަމާލުވޭ! ބޭންކުން ގުޅި ކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. ފެނާ ނަރުދަމާގެ ވަސީލަތްތަކާ ހިދްމަތްތައް އެއްތާކުން ފުރިހަމަ ގޮތެއްގާ ހޯއްދެއްވުމަށް އެމްޑަބްލިއުސީ ޝޯރޫމަށް ޒިޔާރަތް ކުރައްވާ.